సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్‌తో చూడండి. మన టెలిగ్రామ్‌లో ఉంటది. అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. ఎక్సలెంట్ వచ్చింది వీడియో. అందరికీ నచ్చుతుంది. లిరికల్ వీడియో సూపర్ ఉంది. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. మన టెలిగ్రామ్ గ్రూప్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. అండ్ టెలిగ్రామ్ నుంచి ఫోటోస్, వీడియోస్ ఏవైనా డౌన్‌లోడ్ చేసుకోవాలంటే అక్కడి నుంచి డౌన్‌లోడ్ చేసుకోవచ్చు. తప్పకుండా టెలిగ్రామ్ గ్రూప్‌లో జాయిన్ అవ్వండి. సో, ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో, ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి ఫోటో యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా. దీన్ని ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. 13 సెకండ్ వరకు డ్రాగ్ చేసి, సో, ఇప్పుడు దీన్ని మళ్ళీ డూప్లికేట్ చేసుకోండి. సో, డూప్లికేట్ లేయర్ అనేది ఉంటదిగా, దీన్ని డూప్లికేట్ చేసుకోండి. సో, చేసి దీనికి కొంచెం ఫోటోని కింద చిన్న సైజ్ చేసుకోండి. సో, ఇలా చిన్న సైజ్ చేసి మళ్ళీ ఫస్ట్‌లోకొచ్చి ప్లస్ ఐకాన్ ఒక లేయర్ తీసుకోండి. ఈ లేయర్‌ని ఎడిట్ లేయర్‌లోకెళ్ళి జూమ్ చేసుకోండి ఇట్లా. సో, ఇప్పుడు కింద వై 100 ఉందిగా, దీనికి మళ్ళీ పెంచుకోండి ఇట్లా. సో, ఇట్లా. సో, మీకు కావాల్సినంత యాడ్ చేసుకోవచ్చు. సో, ఇలా పెంచేసుకోండి. సో, మళ్ళీ ఇక్కడ కింద ఉంది గదా, దీన్ని టచ్ చేసి దీన్ని ఇట్లా జూమ్ చేసుకోండి. సో, ఇలా ఇంత చాలు. సో, ఇంత. సో, పైన దాని వల్ల కొంచెం పెద్దగా చేద్దాం. సో, ఇట్లా. సో, ఇంత చాలు గదా. సో, ఇంత పెట్టేసుకోండి. దీన్ని గూడా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. సో, లాస్ట్ వరకు డ్రాగ్ చేసి ఇప్పుడు ఏం చేస్తారంటే కింద ఫోటో అండ్ పైన లేయర్ రెండిటిని లాంగ్ ప్రెస్ చేసి పట్టుకొని ఇక్కడ మధ్యలో పైన మార్క్ ఉందిగా, దీన్ని టచ్ చేసుకోండి. సో, ఇలా వస్తుంది. సో, చూసారు కదా, ఇప్పుడు దీన్ని జూమ్ చేసుకోవచ్చు. సో, ఇట్లా జూమ్ చేసుకోవచ్చు. మీకు నచ్చినంత పెట్టేసుకోండి. సో, ఇప్పుడు దీనికి బార్డర్ యాడ్ చేసుకోవాలి. సో, బార్డర్‌లోకెళ్ళి కొంచెం పెంచుకోండి. సో, వైట్ బార్డర్ బాగా కనిపిస్తుంది. ఇలా వచ్చేస్తుంది. సో, ఈ విధంగా. సో, చూసారు కదా. సో, ఇప్పుడు దీనికి ఏం చేస్తారంటే లిరికల్ యాడ్ చేసుకోవాలి. లిరికల్ యాడ్ చేసుకోవాలి కాబట్టి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఉంటుంది. ఓపెన్ చేసుకోండి. ఓపెన్ చేసి, సో, ఇక్కడ సెలెక్ట్ ఆల్ చేసుకోండి. కింద సాంగ్ ఉంటది, తీసేయండి. ఫోటో తీసేయండి. మళ్ళీ లేయర్ తీసేయండి. ఇక్కడ కాపీ 23 లేయర్స్ ఉంటది. కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ వర్క్ ఓపెన్ చేస్తే, సో, ఇక్కడ లేయర్ ఉందిగా, దీన్ని ఓపెన్ చేసుకోండి. ఎడిట్ లేయర్. సో, ఇక్కడ పేస్ట్ 23 లేయర్స్ అని ఉంటది. పేస్ట్ చేసుకోండి. సో, పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో, చూసారు కదా. ఇప్పుడు ఏం చేస్తారంటే ఫస్ట్ లిరిక్స్ ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి సెలెక్ట్ ఆల్ లేయర్స్ అని చేసుకోండి. కింద మూడింటిని తీసేయండి. మూడింటిని తీసేసి, సో, 4 తీసేయండి. 4 తీసేసి పేస్ట్ స్టైల్ చేసుకోండి. సో, మొత్తం ఎఫెక్టు లిరికల్ అన్నీ వచ్చేస్తుంది. సో, చూసారు కదా ఈ విధంగా. సో, ఇప్పుడు ఇక్కడ మీది ఏదైనా మీ వాటర్ మార్క్ యాడ్ చేసుకోవాలంటే చేసుకోవచ్చు. లేదంటే లేదు. అది మీ చాయిస్. సో, మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వస్తే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి మళ్ళీ ఇంకా ఒకటి ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో, దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఉంటదిగా, దీన్ని ఓపెన్ చేసుకోండి. ఓపెన్ చేసి, సో, ఇక్కడ కింద ఇక్కడ లేయర్ ఉంటదిగా, దీన్ని కాపీ చేసుకోండి. కాపీ ఎఫెక్ట్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో, ఇప్పుడు ఈ గ్రూప్ ఉందిగా, గ్రూప్ లేయర్ దీన్ని పేస్ట్ చేసుకోండి. సో, పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో, చూసారు కదా, ఈ విధంగా కదులుతూ ఉంటుంది. సో, మళ్ళీ కింద ఫోటోని కూడా ఎఫెక్ట్ యాడ్ చేసుకోవాలి. బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి, సో, ఇప్పుడు కింద ఫోటో ఉంటదిగా, ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో, ఇప్పుడు కింద ఫోటోని పేస్ట్ చేసుకోండి. సో, కొంచెం బ్లర్ ఉంటది. కలర్ ఎఫెక్ట్ వస్తది. అండ్ వచ్చేస్తుంది ఫ్రెండ్స్. సో, ఫ్రెండ్స్ చూసారు కదా, వీడియోని ఎలా క్రియేట్ చేయాలో వీడియోని పాజ్ చేసి చూసుకోండి. సో, చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి.
థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.